덥다고 계속 에어컨? 냉방병이 당신을 노린다. 시원해서 좋다고요. 냉방병 방심하면 당신을 노립니다. 여름철 덥다고 에어컨만 켜고 계신가요? 시원하긴 하지만 조심하셔야 합니다. 이럴 때 조용히 다가오는 게 바로 냉방병입니다. 목이 칼칼하거나 두통이 계속되거나 관절이 욱신거리는 느낌. 그냥 더위 탓이 아닐 수 있어요. 특히 60대 이상 어르신들. 면역력이 떨어지면 냉방병 증상이 더 심하게 나타납니다. 에어컨 바람은 직접 맞지 않게 하고 실내외 온도 차이는 5도 이내로 조절하세요. 그리고 하루 한 번 창문 열어 환기 꼭 해주셔야 합니다. 여름 건강하게 보내려면 시원함도 적당히가 정답입니다. 구독, 좋아요 눌러주시면 힘이 됩니다.